ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఈరోజు మనం దగ్గు, జలుబు ఇంకా గొంతుకు సంబంధించిన ప్రాబ్లమ్స్ అన్నిటికీ కూడా చెక్ పెట్టేసే ఒక మసాలా టీ ఎలా తయారు చేయాలో చూద్దాం. ముందుగా మనకు కావాల్సినవి ఒక చిన్న అల్లం ముక్క, యాలకులు, దాల్చిన చెక్క, 3 లవంగాలు, అలాగే కొన్ని మిరియాలు. సో వీటన్నిటిని నేను ఇప్పుడు కచ్చా పచ్చాగా నూరేస్తున్నాను. మిక్సీ కూడా చేసుకోవచ్చు, బట్ నార్మల్గా నూరితే బాగుంటుంది. సో ఇలా నూరుకున్న తర్వాత మనం ఇప్పుడు స్టవ్ ఆన్ చేసుకుని ఒక గిన్నె పెట్టుకుందాం. ఇప్పుడు ఈ గిన్నెలో నేను 1 కప్ వాటర్ పోస్తున్నాను. ఈ 1 కప్ వాటర్లో ఇందాక మనం దంచి పెట్టుకున్న మసాలా ఉంది కదా, ఆ మసాలాను వేసేస్తున్నా. దీంతో పాటుగానే ఈ స్టెప్లోనే మనం టీ పౌడర్ని కూడా యాడ్ చేసుకుందాం. దీన్ని ఇలా బాగా మరిగించుకోవాలి. ఇప్పుడు ఇది బాగా మరిగిన తర్వాత నేను దీనిలో 2 కప్పుల పాలని యాడ్ చేస్తున్నాను. స్టవ్ మనం మీడియం ఫ్లేమ్లో పెట్టుకొని ఒక 5 మినిట్స్ కనుక ఉంటే ఇది ఇలా ఒకసారి పొంగొస్తుంది. ఇలా వచ్చిన తర్వాత ఇప్పుడు మనం దీంట్లో షుగర్ని యాడ్ చేసుకోవాలి. టేస్ట్ని బట్టి షుగర్ని యాడ్ చేసుకోండి. నేను ఇక్కడ 3 స్పూన్స్ టీ పౌడర్ వేసాను కాబట్టి నేను 4 స్పూన్స్ షుగర్ యాడ్ చేస్తున్నాను. మీరు ఇంకొంచెం కావాలి అనుకుంటే ఒకసారి చూసుకుని ఇంకొక స్పూన్ వేసుకోవచ్చు. అండ్ ఇంకొక 5 మినిట్స్ కనుక మనం మీడియం ఫ్లేమ్లో దీన్ని ఇలా మరిగించుకుంటే మన టేస్టీ ఇంకా హెల్తీ మసాలా టీ రెడీ. సో ఇది మనకి ఎటువంటి గొంతు సమస్యలు ఉన్నా సరే వాటన్నిటి నుండి త్వరగా ఉపశమనాన్ని ఇస్తుంది. సో ఒక్కసారి ట్రై చేసి చూడండి. ఎప్పుడు దగ్గొచ్చినా జలుబు వచ్చినా కూడా ఖచ్చితంగా ఇదే టీ మీరు తాగుతారు. సో ఇంతే ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం అస్సలు మర్చిపోవద్దు. థ్యాంక్ యూ.